자, 안녕하세요. 원주포크맨. 자, 오늘은 굴삭기 이용해서 장작 패는 영상을 한번 만들어 볼게요. 자, 저기 보이는 장작, 저기 보이는 통나무, 한 40전, 50전 되는 통나무, 너무 예쁘고 귀엽고 깜찍해서 제가 의자로 써먹으려고 예쁘게 잘라가지고 이렇게 시골 조경으로 써 먹었죠. 저게 딱 한두 달은 예뻐요. 제가 의자로 저 시골에서 써먹기 위해서 이렇게 저렇게 예쁘게 딱 잘라놓고 이렇게 써먹었는데, 한두 달 지나고 비 맞고 막 그러다 보니까 썩어 들어가고 시작하고, 비 맞고 밑에 스키 차고 그러다 보니까 썩더라고. 그래서 저걸 이제 그냥 이제 장작으로 써먹어야 되겠다. 그래서 제가 도끼 갖다 장작을 패려고 딱, 저 힘 세거든요. 안 패지는 거야. 한 번 더 안 패져요. 절대 안 패져. 일반 도끼로는 저걸 쪼갤 수가 없는 거야. 그래서 저거를 어떻게 할까 고민하다가, 그래, 저거를 그냥, 근데 그거는 있어요. 근데 저걸 바짝 말리면 돼. 비 맞추지 말고 바짝 말리면 장작으로 잘 쪼개져. 그런데 이게 신기한 것 같아요. 제가 좀 이상하다 그래야 되나? 신기하다. 과학적으로 저기 비 맞추고 말라가잖아. 말랐다 비 맞추고 말랐다 비 맞추고. 그러다 보니까 이게 이 자체가 그냥 바짝 말리면은, 장작으로 째면은 잘 쪼개질 텐데, 이 나무 질 자체도, 나물이 뭔 나무인지 정확하게 모르겠지만, 이게 나무가 뭔 나무지? 정확하게 모르겠어요. 아무튼 그 나무가 뭐 조그만한 솔방울 비슷하게 달리는 그런 나무가 있어요. 그런데 정확하게 이름 모르겠네. 아무튼간에 안 쪼개지더라고. 근데 저거를 제가 가느다란 통나무는 제가 이제 비를 안 맞췄거든요. 비를 안 맞추면 잘 쪼개져요. 근데 이렇게 비 맞추고 바깥에 노출되어 있는 상태에서는 안 쪼개지더라고요. 그래서 오늘 굴삭기를 통해 가지고, 그리고 장작을 이걸 굴삭기를 팰 때 저 굵기가 제 몸통보다 굵잖아요. 그러면 한 40전 정도 되거든요. 근데 한 번 쪼개지면 또 넘어지고, 한 번 쪼개지면 넘어지는데, 저렇게 발을 감싸주는 거예요. 그러면은 쪼개지더라도 계속 그대로 있는 거죠. 그래서 뭐 사방 팔방 쪼개지는 게 이제 4조각, 8조각 뭐 이렇게 내가 마음대로 계속 쪼갤 수가 있는 거예요. 그래서 한번 도전해 보겠습니다. 자, 요거를 쪼개 가지고 제가 이거를 뭐 하목 보일러 있는 것도 아니고 시골에 뭐 장작 뗄 일이 없어요. 그런데 제가 이제 그 숯불구이 해 먹을 때, 그리고 제가 아궁이를 2군데나 만들어 놨거든요. 뭐 비닐하우스에도 만들어 놓고 여기 창고에도 만들어 놓고, 아궁이가 좀 많아요. 그래서 제 심리적으로 어렸을 때 시골에서 불을 떼야지 잠을 잘 수 있는 집에 살았거든요. 그래서 제 방의 불은 제가 뗐었어요. 초등학교 때부터. 그러다 보니까 자립심? 그 버릇이 있나 봐요. 그래서 제가, 좀 뭔지 모르게 좀 심심하다 싶으면, 이렇게 좀 한가하다 싶으면 이제 불을 떼요. 그래서 쉬는 날 제가 이제 집에 있잖아요. 가만히 있으면 사람 심리가 그냥 나른하게 잠만 자잖아요. 근데 저는 나가서 불을 떼기 시작해요. 그래서 그러다 보니까 장작이 많이 필요하거든요. 그래서 아무튼 이건 몸에 좋은 것 같아요. 그래서 장작을 팬다는 자체가, 시골에서 왜 그런 거 있잖아요. 뭐 마당 쓸고 장작 패고 시골 생활이 재미있어요. 아무튼간에 한번 도전해 볼게요. 자, 도끼를 폈을 때는 그냥 박히기만 하고 쪼개지진 않더라고요. 근데 브레카, 이게 뭐 콘크리트도 깨고 뭐 돌도 깨고 이런 브레카로 이렇게 팬다면은 그냥 이게 뭉툭하거든요. 끝에가 뭉툭한데 그래도 깨지지. 그렇죠. 박살 나죠. 뭐 어쨌든 간에 들어가다 보면 갈라지겠죠? 그냥 쭉쭉쭉 갈라지네요. 아무튼 브레카는 역시 이게 장작 패는 원리 브레카는 아니지만, 일반 콘크리트 깨는 브레카지만, 나무는 근데 끝에가 깔끔하게 쪼개지는 게 아니라 뭉툭하게 들어가다가 딱 쪼개지네요. 여기 노미는 뭐 이렇게 도끼 노미라든가 여러 가지 넓적한 노미가 많거든요. 그 노미 하나 5만 원, 10만 원 살 수 있는데 하나 살까? 고민이 되네. 이거 이제 이러시면 안 돼. 이러면 안 돼. 장작 패는 거는 그냥 사람이 하는 걸로 하고, 이건 알다시피 물 먹은 나무라 해야 되나? 물 먹은 거라서 잘 안 패져요. 그래서 제가 한두 개 패봤거든요. 와, 도저히 이거는 물이 먹은 상태에서 이렇게 말랐다 녹았다 하다
그러다 보니까 이거를 장작이 안 펴지더라고요. 그래서 와, 제가 죽는 줄 알았어요. 그런데 이런 거는 굴삭기를 패고 일반 저 옆에 벽에 붙여놓은 바짝 마른 거는 제가 한 방에 쪼개진다는 거. 제가 한 방에 쪼개지는 것도 한번 영상 한번 찍어서 올려보도록 해볼게요. 자, 오늘은 사람이 하기 힘든 나무, 사람이 쪼개기 힘든 물 먹은 나무, 장작 패기를 한번 해봤어요. 그런데 너무 쉽게 한 5분 10분 만에 너무 쉽게 장작을 쪼갰습니다. 자, 오늘 영상은 여기서 종료합니다. 자, 좋아요 한번 눌러주시고 댓글 한번 달아주시면 감사하겠습니다. 오늘 영상은 여기서 종료합니다. 감사합니다.